ថ្ងៃនេះយើងនឹងបន្តសិក្សានៅក្នុងកិច្ចការចំពោះទី22បើលោកអ្នកមានព្រះគម្ពីរឬក៏ទូរស័ព្ទសូមបើកទៅកិច្ចការចំពោះទី22សប្តាហ៍មុនយើងសិក្សាកិច្ចការចំពោះទី21ក្នុងសិភៅកិច្ចការទាំងមូលយើងអាចនិយាយបានថាជាកិច្ចការបន្តដែលព្រះយេស៊ូវគ្រីស្ទបានផ្ទុកផ្ដាក់ឲ្យសិស្សរបស់ព្រះអង្គឬក៏សាវករបស់ព្រះអង្គដើម្បីបន្តនាំដំណឹងល្អទៅដល់ពិភពលោកទាំងមូលឬក៏យើងអាចនិយាយថាជាបេសកកម្មបន្តពីព្រោះព្រះអង្គបានប្រទានសិទ្ធិអំណាចប្រទានអ្វីៗទាំងអស់ទៅដល់សិស្សរបស់ព្រះអង្គដើម្បីនាំការទាំងអស់នោះឲ្យនាំបរិជ្ញាណចក្ររបស់ព្រះឲ្យរីកចម្រើនឡើងនៅលើពិភពលោកនេះដូច្នេះយើងអាចនិយាយបានថាវាជាកិច្ចការបន្តឬក៏យើងអាចនិយាយពីបេសកកម្មបន្តកាលពីសប្តាហ៍មុនយើងបាននិយាយអំពីអ្វីដែលលោកពូលបាននិយាយទៅអ្នកក្រុងយេរូសាឡិមយើងនិយាយអំពីបេសកកម្មដែលលោកពូលធ្វើនៅពេលដែលព្រះជាម្ចាស់ត្រាស់ហៅលោកពូលបើយើងមើលនៅក្នុងកិច្ចការចម្ពោះទី9យើងឃើញថាព្រះជាម្ចាស់ត្រហៅលោកពូលនៅពេលដែលលោកពូលធ្វើដំណើរពីក្រុងយេរូសាឡិមទៅក្រុងដាម៉ាស់ដើម្បីតាមចាប់និងសម្លាប់អ្នកដែលជឿលើព្រះយេស៊ូវគ្រីស្ទប៉ុន្តែនៅតាមបណ្ដោយផ្លូវដែលលោកពូលធ្វើដំណើរទៅព្រះជាម្ចាស់បានត្រហៅលោកពូលហើយប្រាប់ពីបេសកកម្មដែលលោកពូលត្រូវធ្វើគឺចាប់ផ្ដើមពីស្រុកនានាដែលនៅជុំវិញស្រុកអ៊ីស្រាអែលនៅតំបន់អាស៊ីបូព៌ាហើយប្រាប់ទៅដល់ប្រជាជនស្ដេចនានាឬក៏អ្នកកាន់អំណាចនានាទីបញ្ចប់លោកពូលត្រូវធ្វើដំណើរត្រឡប់ទៅក្រុងយេរូសាឡិមវិញដូច្នេះព្រះអង្គបានដាក់បេសកកម្មមួយនៅក្នុងជីវិតរបស់លោកពូលសម្រាប់សាសដតីឲ្យគេបានលឺដំណឹងល្អក៏ប៉ុន្តែចុងក្រោយបំផុតលោកពូលត្រូវធ្វើសម្រាប់ប្រជាជាតិរបស់លោកផ្ទាល់គឺជនជាតិអ៊ីស្រាអែលអញ្ចឹងបានជាលោកពូលចាប់ដើមមានបំណងចិត្តនឹងត្រឡប់ទៅក្រុងយេរូសាឡិមវិញតាមព្រះបន្ទូលត្រាស់ហៅរបស់ព្រះជាម្ចាស់នៅក្នុងជីវិតរបស់លោកទោះបីជាលោកដឹងថាវាមានបញ្ហាវាមានឧបសគ្គឬក៏នឹងជួបការអាក្រក់សម្រាប់ជីវិតរបស់លោកប៉ុន្តែលោកដឹងប្រកបថាអ្វីដែលព្រះជាម្ចាស់ជ្រើសលើសឲ្យធ្វើគឺជាកិច្ចការមួយដ៏ប្រសើរបំផុតសម្រាប់ជីវិតរបស់លោកអញ្ចឹងបានជាលោកធ្វើដំណើរត្រឡប់មកដល់ក្រុងយេរូសាឡិមវិញឥឡូវយើងមើលទៅដល់ចំពុកទី22យើងឃើញអំពីការដែលលោកពូលចាប់ផ្ដើមនិយាយទៅកាន់ជនជាតិអ៊ីស្រាអែលគ្រប់កលៈទេសៈទាំងអស់នៅក្នុងជីវិតរបស់លោកពូលលោកពូលតែងតែសម្ដែងនៅដំណឹងល្អទោះបីជាកលៈទេសៈនោះល្អកលៈទេសៈនោះមិនល្អមានឱកាសក្តីឬមិនមានឱកាសក្តីក៏ប៉ុន្តែលោកពូលនៅតែសម្ដែងពីដំណឹងល្អពីព្រោះលោកពូលដឹងប្រកបថានោះគឺជាកិច្ចការដែលព្រះជាម្ចាស់ត្រាស់ហៅលោកឲ្យធ្វើបើអញ្ចឹងមិនថាវាមានកលៈទេសៈល្អមានពេលដែលល្អមានពេលដែលអាក្រក់ឬមានឱកាសឬមិនមានឱកាសប៉ុន្តែលោកពូលត្រូវតែធ្វើកិច្ចការដើម្បីដំណឹងល្អផ្ទាល់លោកពូលធ្លាប់ជាមនុស្សដែលមានឈ្មោះល្បីលោកជាសិស្សរបស់លោកកាម៉ាលៀសដែលជាអ្នកប្រាជ្ញខាងវិន័យនៅក្នុងគណៈផារីស៊ីដូច្នេះលោកពូលដឹងលោកពូលស្គាល់ពីក្រឹតវិន័យបើយើងនិយាយអំពីសម្ព័ន្ធមេត្រីចាស់លោកពូលចាំសឹងទាំងអស់នៅសម្ព័ន្ធមេត្រីចាស់ដោយសារតែលោកពូលរៀនជាមួយនឹងលោកកាម៉ាលៀស
ได้เชี่ยเนี่ยปราชคางกระดวินัยดูเช่นนี้ลูกโป้บานศึกษาอย่างเช้าอัมพีเปรกอัมพีได้ใจเนื้อดอยลูกโมเสลูกโป้ดังอัมพีโรเบียบได้ใบทวีอย่างน่ารู้ในครองชีวิตได้สดับบังกว่าเปรกจำจังก็ปัญไตโดยซาแต่กาจุลดังอัมพีกระดวินัยต่างอนุได้ทั่วไอ้ลูกปูชับรามดาวอารามแต่เลือกกระดวินัยมันบานดาวอารามแต่เลือกประกุนยึดดังให้ทานในสมปอนเมตริจัสได้เปี้ยทาสมปอนเมตรีคือกาจองลางดอยสิกะได้สลายได้พระองค์บานจองสมปอนหรือก็บังกาตุ่มเนะตุ่มนงจมมุ้ยไปชี้ชี้อิสราเอลดอยสิกะได้สลายปนใจยึงรอบท่าสมปอนเมตรีจังหรือก็สมปอนเมตรีได้ช่องล้างดอยคาเงียคือในขนมสภาสมปอนเมตรีจังสมปอนเมตรีทำไมคือชื่อสมปอนเมตรีช่องล้างดอยแปลกกุนระบบเปลี่ยนจำจังเอาไว้ได้มนุษย์เติร์ทเวกี่นั่งตะตัวในสมปอนเมตรีจังปนใจเอาไว้ได้มนุษย์มันอาจทเวบานกี่นั่งตะตัวในขนมสมปอนเมตรีทำไมปีพรุ่งเชียร์เปรกุนระบบเปรียบจำจักจังบานเชียร์ลูกโป่งขัดสักษาอัมพีสมปอนเมตรีจักในครองชีวิตมาก่อนให้กวาดยกมอกอานวัดในครองสมปอนเมตรีทำไมยกมาอานวัดในครองสมัยพระเยซูคริสต์เชียร์สมัยในเปรกุนปัญไตโลกมันจุลอัมพีเปรกุนบ่เปรียโลกก็ทเวตตามครับวินัยในขนมสภาวะหันจุบุตีดับปีคอมาพิบุญบันปราบไปสู้เมียนแปมตูทับครอบปุ้ยบดทะเลตัดได้บ่าวเวียมันสลับเตเวียคอมันบายบังการพอทำไมบานได้ด้วยฉะนั้นบ่าวครอบปุ้ยนุ่มมันสลับเตเวียมันบังการเจือปุ้ยมวยทำไมเทียดไปสู้จองเมียนแปมตูปราบยืนต่อขณีจังในใจอัมพีอาไว้ได้ลูกโป้ทุกลูกโป้ปึงอังแต่เลือปรัชญาระบบลูกตัวลูกปลาปรัชญาได้ลูกมันตัวตัวปีลูกกามาเลสดำใบกาเปียเปรียเชื่อมจังดำใบเรียซาศาสนาระบบลูกตัวปนใจลูกพลิกกึศอัมพีกาพลาปลายในขนมสมปอนเมตรทำไมลูกพลิกกึศอัมพีสมปอนเมตรีได้ปองช่องทำไมจมวยนังเปรียจมจักจมวยนังลุกลงดูฉะนั้นโลกบานประพฤติตามระบีบสมปอนเมตรีจักในขนมชุบบนโลกตัวโลกช่องทวีดำใบบ่มปิงบ่มนองผาตีบ่เปรียโลกช่องช่วยกาเปียเปรียจมจักกาเปียศาสนาระบบโลกตัวกาเปียเอาไว้ได้บ่เปียบ่รอกบ่โลกบานใจดูเช่นในขนมสภาเอซายจมูกตีสายสับคอตีสามคอตีดับใบบรรจัยท่าตาเนี่ยน่าหนังตุ้งเปรียบวิญญาณในเปรียบอมจักตาเนี่ยน่าหนังทวีปรึกษาช่วยกุมนึกเปรียบองขมิ้นนนามันเนี่ยหายทวีปรึกษาหรือช่วยกุมนึกปองบานทีขมิ้นนนามันเนี่ยไอตุ้งวิญญาณระบบเปรียบจมจ่าบานทีมิ้นแต่เปรียบจมจ่าเช่นเนี่ยได้พระกุมนึกหายพระดอเปรียบวิญญาณหมกสันทัดในขนมชีวิตเราบอกยืมมาเนี่ยมาเนี่ยดูเช่นนี้ลูกโป่งมันอาจประดอลปรึกษาไอ้เปรี้ยจมจ้าลูกโป่งมันอาจช่วยเปรี้ยจมจ้าเมียนแต่มวยกดได้ลูกโป่งอาจทัวบ้านคือสะดับบังกอบเปรี้ยจมจ้าในขนมบัดกับปีจะหันจะปุกตีดับปีคอมาพยบวนมันใช้ปราบยืมจังจ้าครอบปุ้ยบ่มันสลับเตะก่อเวียมันอาจดอกทำไมบ้านได้นุ๊กบังฮันอัมพีชมเรือบ่อยิงตัวช่วงกายยิงจับรามชื่อเลือเปลือยเปรียจมจ้ายิงสักซาปีเปรียบรรทุบป้องปนตายยิงโยกเอาไว้ได้ยิงสักซาปีมุนมกโยกหมกบกรวมจมุ่ยเปรียบรรทุหายกึศอัมพีเปรียบรรทุนู่นไอ้
ตึกตามเราเบียบได้ยืงเมียนปรญญาดังกึดน้อยมันเม่นตึกตามบุบนองผาตีเปรียจำจังจังบานเชียร์เปได้ปีสู้ปราบตึเนี่ยได้โจมรบพองพองปราบทำไมบ่เนี่ยมันก้าวจิตทำไมตีเนี่ยมันอาจสกอร์พระเจ้าจะบ่เปรียดบ่เนี่ยมันอาจสำลับเอาไว้ได้เชื่ออัตตะกาลบ่เนี่ยตีเนี่ยก็มันอาจจะโรคเคยอนาคตกาลในชมวยเปรียดจะไม่ใช่ได้ยื่นมันอาจดาวชมวยอัตตะกาลยื่นมันอาจจบอัตตะกาลหมดดาวชมวยนั่งอนาคตได้ยื่นกบพงแต่ดาวชมวยเปรียดจะไม่ใช่ตีกบยกจำได้ดังกบยกเอาไว้ได้ยื่นครอบสักซาหมกบกรวมชมวยเปรียดบรรทุลหรือก็หมกกบนัดอัตนัยในเปรียดบรรทุลระวาเปรียดจะไม่ใช่กรุบคอกบปีแตงอคือมีนบ่มนองพระไตบ่เปรียในขนมคอของปีนู่นไอ้และบ่งกับในขนมคอของปีนู่นไอ้ดูเช่นนี้เนี่ยศึกษากรอนแต่สวายจุลของปีคอของปีนู่นจำนายเปรอาตุทานดำใบอ่อยเปรียบันบางสำแดงอย่างฉบับในขนมชีวิตบ่เก็บตัวกลมชี้ยิ้มยกเอาไว้หมกดำใบดับในขนมเปรียบรรทุลบ่เปรียจิมจักมีนศิษย์ใดบ่งเรียนจิตใจได้เลิกปีคอกปีแต่บังกอบดอยบ่มนองจัดในขังคร้อยคอกปีทั่วไอ้มนุษย์มันยุลอมปีคอกปีบ่เปรียจำจังปีพรุ่งกี่ยุลกี่จับรามชายชายติดตามบ่มนองจัดบ่กี่ตัวนู่คือจีเรื่องมวยได้มันทรัมตร์นู่นเลยส่งไอ้เปรียจำจังตรงบ้านบ้านสมได้ในขนมจัดกำหนดระบบโลกเนี่ยต้องออกเนี่ยมาเนี่ยมาเนี่ยลูกโป่งจับรามทั่วกิจการต้องออกหน่อยลูกโป่งโยคอกปีมองให้จุลตัวตามบ่มนองจัดระบบโลกตัวลูกกฐานโลกคือจีมนุษย์มเนี่ยได้สมัครตรองจีมวยเปรียจิมจ้าจีมนุษย์มเนี่ยได้กาปีศาสนาระบบโลกตัวปนใจตีบ่มพดลูกสวายโยธาโลกคือจีมนุษย์มเนี่ยได้กำปองแต่บ่มพลานกำรงการระบบเปรียจิมจ้ายังมือในขนมสะเพอกิจการจมปุกตีมาภายปีแล้วยังโจลดอกกิจการจมปุกตีมาภายปีขนมแปรกัมปีกิจการจมปุกตีมาภายปีในขนมคอตีมวยบรรจัยท่าบ้องปอนหนึ่งจักตุ่มแตงออกเหนียส้มส้มสระเปียดอกซาเราบอกขยมสันในขนมบดกัมปีนี้ลูกโป่งบรรเพียท่าปีได้เกยจับลูกโป่งลูกโป่งบรรพราบเตจุนจิตอิสเอลจักตุ้มในขนมประเทศอิสราเอลถ้าส้มสดับขยมสันเปี้ยทาเปี้ยทาดอกซาบ่ยื่นสดับเตอร์มีในทางลูกโป้ลกำปองแต่กาเปี้ยครูนระบบโลกต่อในขนมแปจีคอกำปีในขนมตุลสับโลกเนี้ยเก็บปลาเปี้ยทากาเปี้ยครูนปัญไทยในขนมเปรี้ยกปีเก็บปลาเปียธาดอกซาปีเอาไว้ได้โลกทวีนอ้ายปัญไทยเปียดาวเปียกระไรธาอโพลโลชายได้เมียนในธาดีเฟนหรือก็ดีเฟนดิ้งเฟสเมียนในธากาเปียจุ่มเนื้อลูกโป้ลมันแม่นดอกซาดับใบกาเปียคลุนทีปีพุ่งลูกโป้ลบานดักเอาไว้ไว้ต้องออกในขนมปะหัวบ่เปรี้ยจมจ่ายจังลูกโป่งเหม็นดอกซาดับใบกาปีคล้วนหรือดับใบกาปีกิตยุโรบโลกนุติปนใจลูกโป่งบานกาปีจุ่มเนื้อโรบโลกตัวกาปีเอาไว้ในลูกชื่อในเปย์ในโลกบานจูบเปรียจิมจังดูฉะนั้นยังบ่ยังมือปีคอตีมวยเราโคตรดอกคอตีมาไพ่ประมวยมาไพ่มวยยังเคยอย่างปีกากาเปียได้หลบโปลบานในเจดำใบกาเปียจุ่มเนื้อระบบหลบตัวโลกบานปราบพวกเกออย่างปีกาตระหาระบบเปรียจุ่มชะในขนมชีวิตบนโลกโลกบานปราบพวกเกออย่างปีกาได้โลกบานชูประเทศในขนมชีวิตบนโลกดำใบอ้อยเกออันจุลอย่างปีดำนาในกาพลักปลายระบบหลบตัวยังมันเนี้ยมันเนี้ยยังดังหายทายยังมีนจุ่มเนื้อได้มีนในขนมชีวิตบางอย่างตัวอีกเช่นนี้จุ่มเนื้อเราบางยังเวียนดังอา
นึ่งคงวงหรือมันอาจคงวงอาศัยแต่ยังต่อเนี่ยกาปีจุ่มเนื้อระบาดยังต่อเนื้อขนมสะเพงมาไทยจุ่มปุกตีดับใบบานจุ่มปุกตีดับใบบานใจยังปีเสริมสง่ายให้ขนมจุ่มปุกนู้บานใจท่าปรีชีนจะบอกเปรียบเปรียบมันบอกเราเนี่ยเจนเตอร์ให้สาปรูสง่ายสาปรูเสริมในเลือดใดระบาดโลกต่อให้นาปีได้ลูกสำระยุบหลังอาเรียก็จะปรามตือหายซาปรุสงายจูดขนมสลายระบบโลกนาปีลูกขนมสลายระบบโลกเหมียนสระหายเหมียนสงายดูเช่นนี้สระให้นางสงายจะปรามดกจมูกขี้นี้ในขนมสลายน้อยสระกู้เชียร์รกจีดได้พัดนอลกุนปุยเจ้าตัดดอชวิตบ่มนุษย์ปัญไตสงายมันยกถวยไอ้โนเตะกระต่ายรุมคานเตอร์ดอลสระได้กำปองลุดหลวดแต่ปัญไงดูเช่นนี้สระเปรียบมานังเปรียบบรรทุได้โจตะขนมชุบบะยังเปรียบมานังจมเนื้อได้ยังมีดในขนมชุบบะยังตอนปัญไตสงายเปรียบมานังกำหนดบ่อาเรียได้กำปองตายรุมคานยังในปีได้ยังกำปองตายโชในขนมสิกได้ชมเนื้อระบาดยังตัวหรือยังกำปองแต่สวัญญุลอัมพีเปรียบบรรทุบเปรียบในขนมชีวิตระบาดยังตัวดูเช่นสระง่ายตายตายรำคาญบางยังตัวตายตายรำคาญชีวิตระบาดยังตายแต่ทั่วเอายังจับดามยุลคงจังบันชีลุโปจังคาคาเปียชมเนื้อระบาดลุตัวดังไปเอาเกตมาขณีบันยุลอัมพีชมเนื้อได้ลุบันทั่วบันทั่วน้อยให้ไอ้บ้านชื่อโลกจังหมกกรงเยรูซาเล็มหายปราบปุกเกอองปีเปรซุคริสลูกโปลจังกาเปียจุ่มเนื้อระบบโลกตอลมันเอากาอากระนามวยหรือมันเอาอาเรียจับดามดักกลับไปจูดเตอร์ขนมจุ่มเนื้อระบบโลกตาเยอะมันเนี่ยกลัวแต่เรียนกาเปียจุ่มเนื้อระบบยังตอลกาเปียเอาไว้ในยังฉับดำตัวตัวบานไปเปรี้ยใช่ไหมจ๊ะเปรี้ยเป็นตัวในยังบานตัวตัวหายทั่วเอายังพลัดปลายเจ็ดคนนั้นทั่วเอายังอาชอมมาโดนไอ้เรื่องนี้กาเปียดำไปเอายังอาบังการพอลล้อสำหรับปริจีนาจะบ่เปรี้ยในครองชีวิตบางยังตัวบางยังอัดกาเปียตีอะไรอาลัวเชนปีชีวิตบางยังอาทั่วเอายังบุ๋มเวงอาจทั่วเอายังเคลียร์ช่างให้เช่นปีเปรียจะไม่ช่างหรือก็อาจทั่วเอายังยุลข้ออัมปีเปรียบรรทุลระบบเปรียจะไม่ช่างในขนมสะเพอมวยเปตรอกสายที่มวยจมูกปรามคอตีปรำใบบานใจท่าอาเรียกกระวายยืนเตียงกระหึ่มดูจะจังตะบะซีโนนามันเนี่ยเชียงตะลึงจำท่ามาพยบุญมาองอาเรียกกระวายยืนมีนวิณตีนามวยได้เวียมันจำเมื่อเยิงหายโรคกาลบักดำใบพลัดพระโดกมฤตมาเยิงดำใบแตะเตียนเยิงอาจารย์ปีเปรียจำจานุเตนู่นมันมีในทางขยมอ้อยโลกเนี่ยต้องเนี่ยเติร์ประหยัดครูนมาพยบุญเมาหรือเติร์สำลังเมื่ออะไรหรือเติร์อ่านกับปีมาพยบุญเมาหนุเตปนตายโลกเนี่ยเติร์ยลอัมพีเอาไว้ได้ลูกเนี่ยอาจดักโจลตะขนมชุดบนเนี่ยนั่งเอาไว้ได้ลูกเนี่ยมันอาจดักโจลตะขนมชุดบนลูกเนี่ยเนี่ยนาได้ลูกเนี่ยกลัวแต่บางทวีเอาไว้เนี่ยนาได้ลูกเนี่ยมันกลัวบางทวีเอาไว้นึกขนมสะพื้นวิบวรณะชมพูตีใบคอมาเผยมวยมันปราบยังจะมาปองโชนมาทวีเตียงกูบ้านเนี่ยนะบ้านพระองค์โจตะขนมชีวิตบ้านเนี่ยนุบตัวปนใจอาเรียก่อนในกู้บายหมดทวีได้บางยังบางมันประหยัดอาเรียก็โจตะขนมชีวิตบ้านยังได้ปีพรุ่งเวียกับไฟจุ่มเป็นยืงมาพายบุญเมารัววิเนตีในขนมชีวิตบ้านยังอาเรียกับไฟบางยังมันประหยัดได้เวียนังโจตะขนมชีวิตบ้านยังรุมคานจุ่มเนื้อระบาดยังตัวจังลูกโป้บันในยีในกันหลายนี้
ลูกโป้บันทัวการกาเปียจุ่มเนื้อระบบลูกตัวกาเปียเอาไว้ในลูกตัวบันปีเปรียจมาจ้าปีพรุ่งแต่ลูกบันจูเปรียจมาจ้าเมียนบัดปีเศร้าในขนมชีวิตวันลูกในขนมกาจูเปรียจมาจ้าเบียปัจจัยไปบ้าสำรับทัวเอาเนี่ยเราตีชื่อเนื้อเอาไว้ในยังทรมานตัวแม่นอนเบียปัจจัยไปบ้ายืนแต่อักเนียได้ชนะเชื่อฟังยืนตายแต่เมียนบ่นตัวในขนมชุบบ่อยยืนยืนตายแต่เมียนกาอจ่าได้เปรียชมจักทเวในขนมชุบบ่อยยืนตัวได้เนี่ยเราตีเส้นทีได้เหมือนได้เมียนเหมือนได้ตัวตัวบานกาต่างอันนู้ดอยซาแต่กี้อัดเชื่อตื่นเลยเปรียชมจักโดยเฉพาะกี้อัดดังปีกาต่างอันนู้ดเลยกี้นั่งเหมือนดังปีเอาไว้ได้กาเมียนล้างในขนมชีวิตบางยังเต้เกมได้เคยยำปีกาอจาได้เมียนการเมียนในครองชีวิตบางยังเต้ยำในเรื่องบ่อยเป้เด็กยำจับดามเชื่อตำบงหายเป้เขยำเชื่อเขยำจับดามเมียนจัดแช่ชัวสำหรับเรียกจิมจ่าเหม็นเต้นปัจจัยเขยำอได้บ้านศึกษาอัมพีกาอจาได้เรียกจิมจ่าทื่ออได้บ้านศึกษาอัมพีกาได้ดักได้อัตุทานเฮ้ตาสัยการล้างในปีได้ยังอาตุทานให้ยมเปนุเป็นเปนุขยมอัดยุลไว้ตั้งอ่ะปีกาตั้งนั่งปัญไตขยมมีนจุ่มเนื้อยมเชื่อตาเปรี้ยจุ่มจะอาทัวกิจการไว้ตั้งอ่ะบ้านทั้งไอ้มวยขยมตะไคร้ให้ยมจูบสตรีมาเนี่ยกอดหากอดมีนวิญญาณโจให้ขยมท่าบรรจักมันไอ้ติดอยซาจมเนื้อขยมอัตุทานอ่อยปัจจัยปีเด็กขยมอัตุทานขยมเคยสตรีนกอุดกอดช้างให้บอกกอดโกนขมิ้นถ้าเวียกอดมือติดใจกอดช้างขยมท่าโอ้สมทุกขยมจบไปขยมอัตบานดังท่าเวียกับปุ้งแต่ทวีกาวิญญาณกับปุ้งแต่ชัวจะบอลนักน้องจุดบกวนปัจจัยขยมใบชีบบรรจบกาแต่งรุ่งดอยซาแต่ขยมอัตจุดอุ้ยใช่ขยมสมโตกอดยมทานยมสมโตให้ยังจับปนังจับให้ได้บ้านจะขยมจับพี่พวกยมบ้านดังให้เข้มขึ้นกับอวดบอกกอดได้กับอวดนุขยมเพิ่มจังให้ขยมกอดชุบเตอร์ให้กอดกอดตลับเตอร์เตะไปนี่คือเชียกับหอมมวยได้ขยมบ้านทุ่งขยมอัดบันโตดำใบบันจับกาโน่บันไตขยมเตอร์บ้านบันชุบกันดาตีដោយមិនបានបញ្ចប់កិច្ចការរបស់ព្រះដែលកំពុងតែធ្វើនៅក្នុងជីវិតរបស់គេផ្ទាល់ដូចជាជួងការយើងតើគ្នារស់នៅក្នុងជីវិតបែបនេះឯងដោយសារតែយើងអត់យល់អំពីព្រះបន្ទូលរបស់ព្រះជាម្ចាស់បើយើងមើលនៅក្នុងសភុចម្ពុះទី22ខទី10បានចែងថាខ្ញុំសួរថាព្រះអង្គម្ចាស់អើយតើទូបង្គំត្រូវធ្វើដូចម្ដេចព្រះអង្គមានព្រះបន្ទូលមកខ្ញុំថាចូលក្រោកឡើងទៅក្រុងដាម៉ាស់នៅទីនោះគេនឹងប្រាប់អ្នកអំពីកិច្ចការទាំងប៉ុន្មានដែលព្រះជាម្ចាស់បង្គាប់អ្នកឲ្យធ្វើដូច្នេះលោកពូលបានប្រាប់ពីដំណើរដែលលោកជួបព្រះជាម្ចាស់នៅពាក់កណ្ដាលផ្លូវនៅពេលដែលលោកធ្វើដំណើរទៅក្រុងដាម៉ាស់លោកពូលចង់ប្រាប់បង្ហាញគេថាអ្វីដែលខ្ញុំធ្វើនេះគឺជាការពិតជំនឿដែលខ្ញុំជឿនេះគឺជាជំនឿពិតប្រកបដែលខ្ញុំបានទទួលនៅឯងអញ្ចឹងបានជាលោកពូលបាននិយាយថាម៉េចខ្ញុំក៏សួរថាព្រះអង្គម្ចាស់អើយតើខ្ញុំត្រូវធ្វើដូចម្ដេចនេះគឺជាសំណួររបស់យើងទាំងអស់គ្នាដែលជាអ្នកជឿព្រះអង្គពេលដែលព្រះអង្គមានព្រះបន្ទូលមកយើងអ្វីដែលយើងសួរគឺតើព្រះអង្គម្ចាស់ហើយតើទុំគុំធ្វើយ៉ាងម៉េចយើងគ្មានយើងគ្មានប្រាជ្ញាគ្មានកម្លាំងដើម្បីជួយព្រះជាម្ចាស់ឬដើម្បីបញ្យលទៅព្រះជាម្ចាស់ទេប៉ុន្តែអ្វីដែលយើងអាចសួរបានថាតើទុំគុំធ្វើយ៉ាងម៉េចតើព្រះអង្គចង់ឲ្យទុំគុំធ្វើអីតើព្រះអង្គចង់ឲ្យ
จังทวีไอขนมชีวิตตุ้มกุ้งหรือตามระยะตุ้มกุ้งลูกโป้จังบังหันทักยมเชี่ยอปกอสำหรับเปรียบเชื่อมดำใบอ้อยปองพระขยมกรุบกันไล่กรุบกันละเทศะได้ปองจังอ้อยขยมทวีขยมนังทวีกิจการต่างหนุกดำใบถวายตะดาวปองตัวนุ่งหายได้บังหันอัมพีจุ่มเดือดระบบลูกโป้ในขนมสะเพรฮิบรูจมปุกตีดับมวยคอตีบำใบบันใจท่าดอยซาจมเนื้อโลกอาบราฮัมสระบังกอบเปรียจิมจ้าได้บันตรหาโลกเฮยจังเฮยเจงดำนาตะกันสระมวยได้โลกนึ่งตัวตัวจิมรดกโลกเจงดำนาตื้อปุ่มดังท่าตรึตนาพองบาสันนาจะยืนดังทายยืนเตนาลูกมันหายทายจมเหลือเต็มบ่ยืนดังทายยืนบานตะตัวไอ้ลูกก็มันหายทายจมเหลือได้บ่ยืนดังทายยืนดังประกาศพอไอ้ลูกก็มันหายทายจมเหลือได้โดยซาแต่ยืนมันดังหายยืนฟื้นตามเปรียมันตูบ่เปรียลูกหายแต่ยืนหายทายจมเหลือเป็นได้ลูกอาประหามเจงปีตายได้ពេលដែលលោកនៅជាមួយលោកទេរ៉ាដែលជាឪពុករបស់លោកព្រះជាម្ចាស់បានហៅលោកចេញពីដែនដីនោះដើម្បីឲ្យទៅដែនដីមួយដែលលោកមិនដែលស្គាល់សោះហើយក៏មិនដឹងថានៅទីណាដែរប៉ុន្តែក្នុងកាពីបានចែងថាលោកបានចាក់ចេញពីក្រុមគ្រួសារពីកន្លែងដែលសុខស្រួលពីស្រុកកំណើតរបស់លោកធ្វើដំណើរទៅកន្លែងមួយដែលលោកអាចដឹងតាមព្រះបន្ទូលរបស់ព្រះជាម្ចាស់ដែលប្រហៅហេតុអីបានជាលោកហ៊ានចេញដំណើរទៅនោះពីព្រោះយើងលោកដឹងប្រកាសថាអវ័យដែលនៅក្នុងព្រះជាម្ចាស់ប្រសើរជាងអវ័យដែលនៅក្នុងលោកីយ៍នេះឯងព្រះជាម្ចាស់មានអវ័យដែលល្អជាងអវ័យដែលនៅក្នុងលោកីយ៍នេះឯងដូច្នេះព្រះអង្គនឹងឲ្យអវ័យដែលល្អសម្រាប់ជីវិតរបស់ខ្ញុំវាលោកដើរចេញទៅទាំងអត់ដឹងថាលោកទៅណាផងដូច្នេះនេះហើយដែលយើងហៅថាជំនឿជំនឿមិនមែនសំដៅទៅលើការដែលយើងដឹងហើយបានយើងធ្វើនោះទេប៉ុន្តែបើព្រះជាម្ចាស់មានព្រះបន្ទូលយើងធ្វើការទាំងអស់នោះឯងបើលោកអ្នកឮព្រះបន្ទូលរបស់ផងលោកអ្នកធ្វើវាលោកអ្នកនឹងឃើញផលមួយដែលល្អកើតនៅក្នុងជីវិតរបស់លោកអ្នកផ្ទាល់លោកពូលបានដឹងប្រកាសថាទោះបីជាមានអីកើតឡើងក៏ដោយប៉ុន្តែខ្ញុំនឹងធ្វើតាមបំណងផាតីរបស់ព្រះជាម្ចាស់ខ្ញុំនឹងធ្វើតាមព្រះបន្ទូលរបស់ព្រះជាម្ចាស់ពីព្រោះខ្ញុំដឹងថាព្រះអង្គនឹងវល់អ្វីដែលល្អបំផុតសម្រាប់ជីវិតរបស់ខ្ញុំព្រះអង្គនឹងមិនឲ្យស្អីដែលមិនល្អសម្រាប់ជីវិតរបស់ខ្ញុំនោះទេជួនកាលយើងសម្លឹងមើលបើយើងឃើញថាផ្លូវនោះចាក់កស៊ូយើងថាផ្លូវនោះល្អហើយយើងបើករថយន្តយ៉ាងលឿនពេលដល់មកកណាត់ស្រាប់តែដាច់ទៅហើយផ្លូវអលាក់ហើយយើងក៏អុកទុំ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 ហេតុអីបានជាយើងធ្វើអញ្ចឹងពីព្រោះយើងអត់ដឹងថាយើងគិតថាវាផ្លូវល្អប៉ុន្តែយើងអត់ដឹងថាផ្លូវមកកណាត់ទៀតដែលមានដីគេអត់ទាន់ធ្វើយើងគ្រាន់តែមើលឃើញអំពីអ្វីដែលចាប់ផ្ដើមតែព្រះមើលឃើញអ្វីដែលនៅចុងបំផុតព្រះអង្គមើលឃើញអ្វីដែលនៅចុងបំផុតសម្រាប់យើងទាំងអស់គ្នាបើលោកអ្នកទៅខេត្តទៅតាមស្រុកហើយលោកអ្នកឃើញផ្លូវកស៊ូលោកអ្នកបើកយ៉ាងលឿនជិះឡានជិះម៉ូតូប៉ុន្តែកំភ្លេចកន្លែងខ្លះតែ5គីឡូឬ2គីឡូហើយគេពុយពោះកោការត្រូវធ្វើមកកណាត់មកកណាត់អញ្ចឹងមកកណាត់ទៀតសិតតែដីណាជួនកាល4 10គីឡូទៅមកកណាត់ទៀតសិតតែដីដោយសារតែឃើញធ្វើតាមដំណាក់កាលរបស់ពួកគេផ្ទាល់យើងអត់ដឹងថាអ្វីដែលកើតឡើងនៅខាងមុខរបស់យើងយើងគ្រាន់តែឃើញអ្វីដែលល្អដែលយើងចាប់ផ្ដើមធ្វើដំណើរទៅទៅប៉ុណ្្នឹងឯងប៉ុន្តែព្រះជាម្ចាស់ឃើញអ្វីដែលនៅខាងចុងនោះឯងពេលដែលព្រះជាម្ចាស់បង្កើតពិភពលោកព្រះជាម្ចាស់ឃើញលោកអ្នកទាំងអស់គ្នានៅថ្ងៃនេះរួចហើយ
กมทาปีได้พระองค์จับดาวบรรจุเปรียสังกรุมาชีพแพลนบีเราบอกพระองค์เมนชีพแพลนบีเราบอกพระองค์เต้โอ้ขยมประกาศมนุษย์มาเข้าจังขยมประตูกรมโรงกาดักแพลนบียื่นจะออกเนื้อทวีแพลนเอหายยื่นทวีแพลนบีสมัยตุบตุลปีได้เมียนปัญหาปนตายแปรเชื่อไหมจ๊ะมันได้ทวีแพลนบีเต้พระองค์ดังถัดใส่ได้การเมียนลางดังทัศน์ใดเมียนในขนมจงบัญชาดูใช่ฟังดังกำรงในเปรสังครูได้เมาคือเมียนตังปีดอกบงมามาเลยมันเหม็นชึกตึมนักจับดาวแผ่นบีได้ฟังเถื่อนนั่นเองดูใช่ลูกโป่งบานปราบตือพวกเกธาเอาไว้ในโลกเชื่อคือเชื่อจมเนื้อดอกปิดประกอบยืนต่อเครียดเธอยุ่งเลยครูนไอท่าใส่ได้เมียนในขนมยืนคือจีเรื่องได้ปิดประกอบในขนมชีวิตบ่ยืนตอนบ่ยืนอัดดังประกอบท่าเอาไว้ได้เมียนในขนมยืนจีเรื่องปิดประกอบเนี่ยดัดตีได้ในช่วงวันยืนก็เหมือนดังท่าวิจีเรื่องปิดประกอบได้เชื่อได้อัดบ้านดูฉะนั้นลูกเนี่ยเติมประกอบเติมเนี่ยได้ในจิตเนี่ยนั่งดังท่าวิประกอบบ่ยืนเหมือนดังท่าวิปิดเนี่ยในจิตเนี่ยมันดังขับปิดเลยบางยังกิสุตาตาไปสู้เพียบมาปิดเลยมันยมอัดประกอบนะยมอัดเมียนบอดไปสาวเต้ไอ้กีธาบังจังขยมก็มันเฮียนโลได้เนี่ยบนลูกเนี่ยเตอร์เป็ดให้ลูกเนี่ยธาเป็ดโนธาโอเนี่ยเธอเวกกัดได้ปีปัวเนี่ยเมียนปัญหาปุวียนให้เละสัวเตอร์เป็ดธาประกอบได้เธอเวกกัดนั้นยมมันประกอบได้จำยมเวกมือซันไอ้ลูกเนี่ยคิดทำไมฮะไปชื่อมันฮะส่งโตส่งโตอ่านยมสกัดตะโรนเนี่ยเซ็งตีเราไอ้กัดเชียงนังเอ๊ะยังนั่งมันเพื่อบ้าจมเนื้อบ้ายังอัดปิดประกาศดิเนี่ยดัตตีได้นั่งชุ่มบนยังก็มือคืนเหมือนปิดประกาศได้บ้ายังมันดังทำเวปิดเนี่ยดัตตีก็มันดังทำปิดได้โดยซาแต่อัดคืนใส่ได้มีในขนมชีวิตบ้ายังเชี่ยกาปิดจมน้อยติดใบลูกโป่งบันบังฮานอย่างปีไฮพอลตลอดจนชีติสายกรุบกะละติสะทั้งอ๋อลูกโป่งบันบังฮานปีดำนังหล่อนู่คือชีจมเนื้อปิดประกอบลูกโป่งทักขยมกาลางดอยซาดำนังหล่อขยมก่อศพจัดสลับดอยซาดำนังหล่อได้เปรียชิมจักตระหายขยมดอยซาดำนังหล่อขยมก่อตะรู้ดอยซาดำนังหล่อนั่นได้ยื่นตะอักเนียดังประกอบท้ายยื่นตะอักเนียตระหายอ๋อโมกกะไหลนี่ดอยซาดำนังหล่อดูเช่นดำดังอ๋อจะกรอบปูดมุ้ยในเมียนในขนมจีบบะยืนบังการเอเมียนจมเลือในเมียนในขนมจีบบะยืนต่อกู้แต่ระซาเวียสราวตึกเวียกาเปียเวียเอาเวียจับรามดอกลางในขนมจีบบะลูกเนี่ยต่อเนี่ยเอาเวียจับรามจมร้านลางในขนมจีบบะลูกเนี่ยต่อเนี่ยดำใบไอ้ลูกเนี่ยอาเมียนจมโฮรังเปิดลูกโป้บานปราบตะจุนจิตอิสเอลอัมพีดำดังหล่อปราบตะจุนจิตอิสเอลอัมพีเอาไว้ได้การเมียนลางดำใบช่วยพวกเกอไอพวกเกออายุลหายพลัดไปมอชื่อตะเลือเปรชิมจักหมกได้ในขนมสมัยทั้งไม่ได้เปรชิมจักบานด่าเอาจุนชีดอิสอาได้ในขนมสมัยจักปัตตาลูกโป่งจังเพียบท่าไอ้เหล่านั้นสมัยทำไมหายสมัยสมปองเมตรัยทำไมคือทำไมหายมันกบดานในขนมสมปองเมตรัยจ่าติดลูกโป่งจังช่วยพวกเกอไอ้จ่าเจนปีเอาไว้ได้เกมีนไอ้จ่าเจนในปีสมปองเมตรัยจ่าดำใบไอ้เกอไอ้ดาในขนมสมปองเมตรัยทำไมจังให้บ้านที่ลูกโป่งพี่เยี่ยมเตะเตียงพวกเกตุ้บใบที่โลกเตยชอบคมแข็งแต่ลบเชียร์ยิ้มเตะดิ่งพวกเก็บตัวปนใต้จมน้อยมวยได้ยังกู้แต่โยนตาลูกโป่งบานปราบทากลุ่นกู้จิตชนจิตรมังตลอดจนจิตอิสานได้อดโลกมันบานปราบพวกเก็บอมปีเพียบจิตชนเชียร์ชนจิตรมังนุกไล่ปนใต้บ่ยืมมือนึกน้องคอตีมาพิปรำเนื้อขนมสะเพอกิจการจมูกตีปีข้อที่มาเพย์ปรามบันใจท่านเนื้อเปนุกเกี่ยกับปงโยกสายหมกช่องโลก
ปูลโลกโลกปูลมีประสาทกันเนียติเฮียนมาเนี่ยในจิตนุธาตาออกโลกมีสิทธิ์เวียเนี่ยได้มีสัญชาติโรมังได้มันกัดโตเจียมบนรื้อเนียติเฮียนลือเปียโนก็เติมจมเรียบโลกเมบัญชีกาธาตาโลกกิดทั่วไว้นั้นบรอนี้เจียจุนชิตโรมังเตตาปีพรัวในสมัยนู้นเนี่ยได้มีนจุนชิตมีนสังชิตเจียจุนชิตโรมังพวกเกมันเติร์บานดักหนอเตพวกเกมันเติร์บานจองเตให้ก็มันเติร์บานทื่อตกบกมันเองมุนเปย์ได้กัดได้ไอ้เจ้าเปย์ได้โลกบ่ยงมือในครั้งกับปีนี้ดาวจอมเปย์ได้เนี่ยจะเห็นนักความแต่ลือถาลกโป้เจียจุนชิตโรมังពួកគេមានការភ័យខ្លាចយ៉ាងខ្លាំងពីព្រោះពួកគេកំពុងតែធ្វើខុសច្បាប់យើងដឹងហើយថានៅចំពោះជនជាតិអ៊ីស្រាអែលលោកពូលបង្ហាញពីដំណឹងល្អទោះបីជានៅក្នុងចំណងក៏ដោយក៏លោកពូលបង្ហាញពីដំណឹងល្អទៅដល់ជនជាតិអ៊ីស្រាអែលដែរតែនៅចំពោះជនជាតិរ៉ូម៉ាំងនៅចំពោះមុខនាយទាហានលោកពូលចាប់ផ្ដើមបង្ហាញពីភាពជាជនជាតិរ៉ូម៉ាំងដើម្បីនាំដំណឹងល្អទៅដល់នាយទាហាននោះឯងបើយើងមើលនៅក្នុងកិច្ចការជំពូកទី24ខ22បានចែងថាលោកភេលិចក៏បានជ្រាបច្បាស់លាស់អំពីមាគារបស់ព្រះជាម្ចាស់ដែរលោកបានប្រាប់ទៅពួកគេឲ្យត្រឡប់ទៅវិញដោយពោលថាពេលលោកមេបញ្ជាការលូសៀមកដល់ខ្ញុំនឹងវិនិច្ឆ័យសំណុំរឿងរបស់អស់លោកដូច្នេះពេលដែលលោកពូលបង្ហាញភាពជាជនជាតិរ៉ូម៉ាំងគឺមេបញ្ជាការ Claudia Lucius ដែលជាមេបញ្ជាការជនជាតិរ៉ូម៉ាំងនៅទីនោះដូច្នេះលោកចង់បង្ហាញដើម្បីឲ្យដំណឹងល្អអាចផ្សព្វផ្សាយទៅដល់ជនជាតិរ៉ូម៉ាំងនៅឯដល់នាយទាហានដែលធ្វើកិច្ចការឲ្យជនជាតិរ៉ូម៉ាំងនោះឯងដូច្នេះលោកពូលធ្វើកិច្ចការទាំងអស់គឺដើម្បីដំណឹងល្អយើងកើតឡើងជាថ្មីដោយសារដំណឹងល្អយើងរស់ដោយសារដំណឹងល្អហើយយើងក៏នឹងបន្តដំណើរទៅរហូតដល់យើងចាកចេញពីលោកនេះដោយសារដំណឹងល្អផងដែរខ្ញុំចង់ដឹកទឹកចិត្តលោកអ្នកទាំងអស់គ្នាសូមរក្សាអ្វីដែលលោកអ្នកទទួលនៅក្នុងជីវិតរបស់លោកអ្នកការពារថែរក្សាហើយស្រោចទឹកវាឲ្យវាចម្រើនណាបើមនុស្សជាអ្នកទេលោកអ្នកនឹងបាត់បង់ដោយសារតែអរិយនឹងចាប់បានលូកហើយរំខានចូលទៅរំខាននៅក្នុងជីវិតរបស់លោកអ្នកតោះគ្នារាល់ពេលនៅលោកនេះយើងជាអ្នកដែលជឿព្រះយេស៊ូវគ្រីស្ទយើងតែងតែទទួលការរំខានយើងជួយការយើងផ្លេចគិតអរិយតែងតែផ្សាប្រុសចូលទៅក្នុងចិត្តគំនិតរបស់យើងផ្សាប្រុសចូលទៅក្នុងគំនិតរបស់យើងផ្ទាល់ធ្វើឲ្យយើងអាចផ្លាស់ប្រែចិត្តគំនិតដោយសារតែពាក្យរបស់ពួកគេទាំងអស់គ្នាប៉ុន្តែសូមឲ្យព្រះបន្ទូលដែលនៅក្នុងជីវិតរបស់លោកអ្នកអ្វីដែលលោកអ្នកទទួលបានពីដើមមកសូមរក្សាវាឲ្យបន្តវាឲ្យរឹងមាំដើម្បីឲ្យយើងនៅតែឈររឹងមាំនៅជាមួយព្រះអង្គផ្ទាល់ដូច្នេះថែរក្សាការពារឲ្យស្រោចទឹកដើម្បីឲ្យវាដុះនៅក្នុងជីវិតរបស់លោកអ្នកទាំងអស់គ្នានៅពេលចុងក្រោយបំផុតលោកអ្នកនឹងទទួលបានផលចេញពីអ្វីដែលលោកអ្នកកំពុងតែធ្វើនៅថ្ងៃនេះមានកិច្ចការមួយទៀតដែលយើងទាំងអស់គ្នាចង់ធ្វើដើម្បីបរិជាណាចក្ររបស់ព្រះយើងមានធំដំណាយដែលនៅជុំវិញនេះបើលោកអ្នក
ตระการดักนังไว้ลูกเนี่ยอาจดักโจตกน้องสาวมือดักโจตกน้องทงนุกทงได้ในจุ่มไว้ยืนในวัดทวียืนนั่งมันดักทองพอปีมันเนี่ยเติมมันเนี่ยนู่นเองปัญญายืนเติมจางปีได้ยืนดักโจตกน้องทงยืนกึศหาฝ่ายเชียยืนสาบปลุกเติมหายวิอัดดังท่าเตะวิ่งตนานนู่นเองยังก็มันประกอบทาวีนังบานพอลไอในครองชดบ่ยังได้ปัญไตลูกเนี่ยเติร์ปินต์มือปีได้ลูกเนี่ยตอนนี้โยกรอบสวายมวยโยตะดังนู่คือกรอบสวายนู่ยังหายทักกรอบปูได้ยังโยตะดังแม่นอนยังหายทักกรอบปูโดยซาแต่ยังมีระเบิงทายังเชื่อทาไงนามวยเวียนังดอกสวายหายเวียนังประกาศพอลสวายนักปีเดียวทมล้างดอกปีเวียประกาศถอสไว้โดยซาแต่ยังเชื่อจังยังจับดำอัดมุดปรำมือปีฉน้ำใบฉน้ำหรือกับปรำฉน้ำไทยระซาเวียดอกอเวียจันตุดอกตันสไว้จุงกายยังดำหล่อหงก็จังนักสอดตุ๊บใบบุญคายมาฉน้ำนักตุ๊บอเวียจันตุ๊บดำหล่อหงหายเวียคลายหล่อหงวันใดปีได้ยังสร้อยตึกอยู่อยู่ตัวเสียบเชิงตัวเชิงหลงชมูลอัดพลายได้เหรอเอ๊ะยังก็ถ้ากลับเบียเช้าตัวให้ยังดำมาดองเตี้ยจุกายยังดักตัวสวายสวายนู้นเวียรวนจังตัวใบชะน้ำกร้อยเวียอัดลูดล้อเวียรวนเวียอัดเมียนพลายหรือก็พลายติดอันนู้นก็เมียนนู้นก็จะแหลกขนาดความชีพวันใดเป็ดยึดทราบปลุกโจดขนมดำหนักบอกเปรียเปรียจมจ้าชินะได้กรุบกรองหรือทอมจีดยึดดำสวายทอมจีดบังการหมกตัวตามเอาไว้ได้มีในขนมทอมจีดไว้ปนใจยึดทราบปลุกตัวเปรียจมจ้าเปรียจมจ้าเชื่อมจ้าในทอมจีดเชื่อมจ้าในเลือดเอาไว้ไว้ตลอดเอาไว้ได้พองสัญญาชมวยลูกเนี่ยพองนั่งปฏิญตลอดลูกเนี่ยให้เจ้าลูกเนี่ยมันบานตะตัวไปเลยลูกเนี่ยทราบรู้หรือใบไข่กระไรปัญไตพอลูกเมียนังบานตะหลับตะลูกเนี่ยวิ่งตามเปรียบบรรทุลสัญญาตามเอาไว้ในลูกเนี่ยเชื่อในขนมจัดระบาดลูกเนี่ยตัวดูฉะนั้นลูกเนี่ยอาจดักดังใบระบาดลูกเนี่ยดังใบมวยเพียดดอกดังใบสมัจจัดดังใบสกัดสลันดังใบเลียมนอนในลูกเนี่ยสบัดตะเปรียจมจ้าหรือก็สัญญาจมวยเปรียจมจ้าโดยฉะนั้นลูกเนี่ยอาจดักในครั้งนี้ปัญไตมุนปีได้ยึงบัญชอบในยมจังอธิษฐานสำหรับลูกเนี่ยต่อเนี่ยสมสมรวมจัดอธิษฐานจมวยเอาปกุลเปรียจมจ้าเอาปกุลพระองค์ได้จิตเปรียดาวิสุทธิ์พระองค์ได้จิตเปรียดมีพิเศษสมโตมือในครุฑแห่งชีวิตระบบตุ้มกุมรอกนี้ได้ตุ้มกุมบานสระบังกอบหายทูตามครุฑแห่งกัญกาได้บังเตียนสำหรับตุ้มกุมบางได้จะแปลก็ส้มต้นมือดังวายได้ตุ้มกุมทวายตะดาวปองผ่องได้ตามสกเรสัญญาได้เมียนใช้ในครั้งกับปีบางได้จะแปลส้มอหุกุดดังวายได้ตุ้มกุมต่อเนี่ยบานดักทวายตะดาวปองส้มไอ้ครุฑแดงเอาไว้ไว้ต่อได้ตุ้มกุมทื่อบานสัสเซอร์นั่งทวายเสรีรุ่งเรืองตะดาวตรงตัวบางได้จะแปลได้เมียนพิจิตรากลก่อนนักช้ำเอาปีบองปูนได้เมียนตุกลุบมาส้มบางได้จะแปลส้มดักเราขอตะลืออ้อบ่ออ้อเนี่ยได้เมียนจุงงื้ออ้อเมื่อได้เมียนปัญหาในขนมชุดอ้อเนี่ยได้จูบนังอุปสรรคในขนมกางีในขนมจุ่มนุ่ยบางได้จะเปรี้ยส่งกับสารจัดเกยหายปะเตียนโปตะดาวโปเกย์ตอนส่งเชียบบาลอ้อเนี่ยได้เมียนจุงงื้ออ้อเนี่ยได้เมียนปัญหาในขนมชุดบางได้จะเปรี้ยส่งเชียบบาลหายดอกสลายปัญหาในขนมชุดเราบอกโอเคตัวครุบเตียงเอาไว้ไว้ตรงอ้อได้เกตื้อสมัยป้องได้จะเป็นบังคับพอในครองชุดบอกเองวิบัติได้เกจูประเทศสมพองได้จะเป็นสมอาจเวจันหายทื้อเอาวิบัตินุคลายเตอร์เชียร์โปรสำหรับบองโปนตุ้มกุมป้องได้จะเป็นได้มีเชษราคนสมทวายบองโปนตุ้มกุมต่อตรงขนมผ่นนิ่มป้องจ้ะเยซูคริสต์อาเมน